샤이니가 워낙에 무대가 완벽하잖아요. 화려한 안무들도 많고 그래서 퍼포먼스가 강한 팀이라고만 생각하시는 분들이 계신데 저는 샤이니 노래 중에 감성적인 발라드 곡들이 있어요. 그 곡들의 개인적인 팬인데 미디움 템포 발라드도 많고. 오늘은 약간 주쿠박스 같은 느낌처럼 멤버들이 좋아하는 샤이니의 발라드 베스트 3를 뽑아보도록 할게요. 먼저 첫 번째 어떤 거 뽑아주실까요. 너와 나의 거리라는 노래가 있어요. 가사도 그렇고 굉장히 뭔가 신락 같은 희망을 갖고 닿지 못하는 거리지만 너에게 가겠다라는 메시지가 담긴 노래고요. 이거는 바로바로 박수를 청해서 바로바로 먼저 들어볼게요. 한 번 웃어줘 눈을 맞춰줘 멀리서 너를 보며 혼자 말로 속삭여 그저 한 번 웃어줘 그저 한 번 웃어줘 네 얼굴만 봐도 난 견딜 수 있어 혹시 삶의 끝에 네가 서 있다면 조금 더 가까워질 수 있다면 조금 더 가까워질 수 있다면 난 모든 걸 다 버린 채로 너에게 달려갈 텐데 손을 손을 더 뻗어도 손을 더 뻗어도 온 힘을 다해 뻗어도 넌 닿지 않아 가까워진 듯해 설렘 마음에 불러봐도 설렘 마음에 불러봐도 대답 없어 넌 절대로 닿을 수 없나 밤 자 그럼 베스트 2 두 번째 노래 일단 제가 또 샤이니 노래를 되게 좋아하는데 샤이니 발라드를 또 되게 좋아해요 그래서 최근에 좀 베스트 발라드 곡이 있어요 뭐예요? 재현이라는 곡이 있는데 요즘 들어 이제 가사를 다시 곱씹으면서 돌이켜보니까 희망적인 메시지가 들어있는 가사가 너무 좋은 거예요 그러면서 아 이게 왜 팬분들이 좋아했고 주변 분들이 왜 재현이 좋다라는 걸 되게 요즘 들어서 되게 와닿고 실감하는 것 같아요 그래서 되게 많이 듣고 있는 노래가 있어요 아 좋아요 이 곡도 박수로 한번 청해서 네